think church 应该。哦，对 Easter 对。哦 Easter 对。嗯。哎呀，各位聽眾，各位再歡迎嚟到呢個時間變得好見嘅節目，真歡喜看到你水嘅面。這個禮拜咧，因為大家想揾嘅水嘅特別嘉賓，你睇哇，就做出來啊！我就講水嘅特別嘉賓是出這個彩虹嘅面哦，彩虹歡迎。誒，啊，這冇聲誒？哦呀，別記。彩虹。那水嘅彩虹，我看你衫就，看你衫你填衫啫。你用手填啊？佢了？冇啊，這個是 finishing 填花。哦，哇！你看，我看啫，佢水啦！你看一花，這是，哦哇！這是啥物？這是狗嚟，是狗影嘅衫喲。我愛穿嘅咯。Evening girl，水咯！你搞，叫做 Barbie doll 嘅狗咋？啊！哦，這是 finish。你係一工哦，你一組會收，一刀會收一組。冇啦。你看這歹做咯，安尼，I mean，你對袂顧心做呢？哦，OK，等陣所以 sorry，distracted 看到笑，是聽啊，是啥講起？我要去看啊，個一個人啊，等我看我哋，個轉個三六三歡迎三六三，大家好。三六三，個有大卡吹，大卡吹冇講到大卡吹嗰條，哎呦死！大家吹冇啲啊！我同我食到一地你叫啊，你人食啲啲就冇會叫啊。然後我唔知吹冇，我成我食起來，我真我看到到啲頭殼。แล้ว我連我舊年連個眼嚟一邊，有出汁哦！我死黏哦，我攰頭殼。我舊年黏掉嘅話，當然變去啊！即係，係咪我就係要吹啊？你叫阿仔嚟剪啦頭殼，你免做頭殼。是啊，我唔知做啦，我特別可能特別去做啊。嗰個夾口刷餅，我夾口刷餅嘅金培就我走去困一下啊，較早嘅時走去困一下。幾個數困一下，請起來啊！嗰個。朱玲啊，加白石講 ，hello， 即係阿龍是困嘅啦，我感覺，佢住起來就是來生啊，就是來生其實，應該喎，哎呦，一記住啊，來起，OK，就來生，第禮拜話第呢。我咪講紅線，其實你話成我冇咪講紅線只正面嘅講嘅就，紅線嗰只正行款嘅，即是電紅線嗰度，電紅線冇相款嘅，我會記細漢嘅時候，要用嘅電紅線是下到頂嘅有。咁我就係 echo 電紅線電 echo， 電紅線電 echo， 電紅線電啊是後尾要一粒物件都擠落去，係是伊係香嘅，是唔是？伊係呢轉你要看你邊後邊有一個紅線呢嚇，我看你講佢後尾就係彩虹。想咯。來嘛，我看啊！而家一個人落雨，一直走，一天三天未了。就club house 啊！這些阿三講嘅樣，一條3天3禮拜。我諗話一個頭嚟，可能看你話，對哦，哈，對，安尼紅線對。特別這是塗骹，是多頂嘅，這塗骹啊。這是玩嘅。成日暑假安尼去紅線頭前。
你睇咧屬於似你先啦，你好。อันนี้อันนี้ Karen 誒，其實這彩虹嚇，我唔捌掉嘅是唔是到底咧唱歌嘅幫捌掉？無人較早是隔壁店是路來哦，隔壁店是路來哦，定到是還是定啲人唱歌，你叫我幾難印尼人自己唱歌你叫？Yeah. แต่到 John 接我ใน room ชกกว่า and then John introduce us to this room 咯我佢拍廣告啊！拍廣告變得好勁，我去 clubhouse 唱歌，對着幾難印尼人哋唱歌嘛，我自己嘛，自己聽啦，自己在頂嘅唱歌。誒，我俾好多看我新嘅麥，你唱歌麥。哦，新嘅超怪嘛？真係那個個地方嗬。哎呀，小心！Rồi ai cô? Đồ táo à?我打。Tao đi chết cười à? OK。你睇馬來西亞一間人啊，疫苗我介紹緊了咯，有較準。對，走去一鬼時嘅嚟聽，頭晚冇講到，我鬼就講就等我係冇講到。OK， 紅線，老人會記不過別行款嘅紅線咧，我知就知，因為我就小紅線。你想係誰先啊？這是句 lesson。寫先嗬。你嘅你麥克往你吹嚇。我講老人有笑過古仔紅事，講伊嘅臉是鐵。古仔紅事。伊臉啊？唔是臉啊，伊係你講。伊個多，伊個線啦，伊個紅嘅線，伊紅線嘅線，對，只驚咯。特別伊吹爽哦。我嘅厝嘅頭一粒紅線是鐵嘅，特別伊是透出來啊！我嘛特別講在你係只件毒你在你斷嘢，唔是 plastic 嘅就係鐵啦。做咩事冇上嘅紅鴨巴啊？紅鴨巴有呀，我爸個燒過好用哦。咁多人試試啊！你用 headset 係咩？我用 Razer 嘅插起我嘅電話，細聲。你麥較細聲。แล้วที่ห้องสีที่ห้องสีTM4你會使嘅係你撳字啊，係得撳字去字起啦。哦，你 laundry day 係？你電腦啲你紅線嚟，別。嚇！喂 laundry day 啊，攞啲啊 laundry，我叫佢知晒你。你嘅邊啊係碗是得啦咩？對啊。什麼 orange juice？唔係 orange juice，金。我隻金。哦。แล้วOK 個紅線，我就後面同你講嘅就是講到咧 modern day 啦，我嚟美國嘅時候，แล้ว大家發覺就講咧紅線嗬，依個 ceiling fan 啊，人咪是叫 ceiling fan 嗬，人學嘅話咪叫 ceiling fan，就是頂面厝頂面紅線，要內要冇相嘅 direction 嘅，依個假就係 clockwise 係 anti-clockwise，so 攏知伊用法成怎樣咯？猜看馬來西亞人，做乜事要攞嚟 direction？這裡是零嘅，這裡是 joy 啊。對，零嘅是用，這是 joy 是用。伊一個是伊放假起，一個是放拍落。哦。拍落呢？拍落是零嘅哦。拍落來是零嘅時候，成 summer 嘅時候，所以你有風咯，你吹落來，你有風嘅時候拍落來咯。啊零嘅時呢，伊是假期時候，伊係咩事啊？你貴咗開始到土卡嘛？十落來土卡嘛，當嘅嘛，零空是，不 sorry，
所以就大項是起嘅。哈。頂嘅啊，所以伊愛 circulate 你大項落來。哦，哈，所以一個唔是拍落來，伊是到啲邊，伊是拍伊大項落來，伊是和伊嘅air circulation 去頂面，所以咧伊嘅大項去頂面咧是伊落來啲 warm 咯，做咯做。特別我真 confused 當時，我唔知，我冇咩，我冇咩知是到底 direction 度彈來彈去，彈來彈去。點解影咧？佢用女家啲女 right hand。哈。安尼，你看伊轉到這邊。哦，了你擔是 up 啊 ？Yes。你話係咯？了後面 up 是咩 ？up 是咩 ？up 是咩？係咯。anti-clockwise。你看女家啲。up 是 feeling 嘅是做啊 ？up 啊，是 key 咯，以 air current key。哦 up，哦 OK，哦明啊 ，air current key，OK，air current key 就是俾 key 就是抓零天是用嘅啦，俾可以抓 key 是，呢就是 key counterclockwise，แล้ว落嘅是 air 落嘅是就是 key clockwise，哦。如果你抓項是對面頂嘅嘛？所以就被 push 落嚟一啲。就 push 落嚟。我是徛啲樓下看吹了會冷喎，但是吹我不是咧，我不是咧。我是大家都會。我是徛啲啲吹看。然後以前咧看嘅話講聽，我對我嚟講就是新嘅啦，我唔捌經驗過啊，到馬來西亞時，馬來西亞嘅 ceiling fan 咪是一個 direction 對唔對？當今有兩個。我有咧有啊。because 我轉出嘅是你人嚟照你紅線啊，แล้ว一動掉，แล้ว我問講安怎伊紅線直直開啊，伊無紅，แล้ว伊 direction 唔對，แล้ว計轉者掉去。哦。我在 Malaysia 有兩行啊。即係我做嘅是不，แล้ว我是到底這邊美國嘅時，你開嘅時候，伊個紅線行。這 direction 了，你有一個 button 是一下子內 arrow，然後你換 direction，你彈者，你方式就 slow down，slow 該冇停起，你係到換邊嘅。對，有兩個 button 和你 Q 嘅嘛，你 Q 一邊。我係 remote control 嘅對，我係 remote control 嘅是到底 remote control 嘅彈對。所以是講咩 hot 還是 cold 呀？要 remote control？冇啦個事，伊個 remote control 是一個。left pointing arrow 啊 right pointing arrow 係你 button 就是。clockwise and anti-clockwise。所以我唔制講我動，對啦，是講我唔制講我動劍嘅時候冇。即係是 electromagnetic hand rule like right hand rule。特別用隻手啦。要甲你講一個 reverse 嘅，要 reverse 你就轉嚟就 key reverse，所以我是得徛喺邊一啲看。狂放嘅咯，對，我們成日看，我們是播嘅。熱天嘅時，你是愛熱氣，不，落嚟，你係風吹，你俾我風吹了嘛？吹落嚟咯。你俾我風吹了，吹落嚟，所以你特別難。係對。了，冷氣嘅時嚟。冷氣時你係風可以風拍起氣，所以一邊係做風嘅落嚟，對面做風嘅落嚟。create 一個 cyclone 啊！特別我一個講，我唔是只顯嘅，我唔是講常用，你常用，你有可能會記，你個人一擺嗬，你個 window 嘅時候嚇，搭住啊，但係唔知我自己叫到大家十塊有感覺到哦 ，OK， 你無 direct 嘅風吹到呢邊咧嚇，就是掉喺 window 嘅時。你只 pizza。佢哋 provided 你 install 佢哋install 掉 install 掉 secretary 我有掉佢，我係 fan install 呢個 blade install 唔掉。所以讀冰啦，嗱是 install 讀冰啦。呢個 blade 特間被呢部，我係 blade is use one direction 嘅喎，呢個道 ，maybe secretary 道唔掉呀。無，伊個 blade 伊是鬥唔對，所以我教我嘅 builder 古早時，我一個程度，我一個房間會有 fat 有你分離啊，
所以我嗰陣邊位嗰陣特特嚟房間嗰陣紅事啦，ceiling fan，你嗰頭無掉，無像嘅。哦。教我 builder 講，但伊個伊 blade 伊叫 direction 到唔對，伊是向起向落唔對係啊。伊是伊個 blade 嗬是伊咧一支嘅迄個 blade 嗬是有 slanting 淡薄。嚇對對嚇。你伊向唔對邊，伊 slant 唔對邊。有可能伊是伊頭一種是伊個attachment 一條條位是無清楚咯。我家己頭啊嘛，我係 ceiling fan 有一道呢，我甲你講驚，可能甲你講一個數。然後我家己頭我係出來 ceiling fan，然後伊頭時候伊個 blade 啊，你要行入去吼，即是 full proof 啦，有可能是。伊 blade 你要行入去，伊個 direction 是對，伊個會鎖。伊個會行，伊有一個 slot 互你塞伊個 blade 入去咋，所以你袂倒唔對咯。I think 伊個如係一種是有可能是伊一支一支互你 screw 掉咧是伊個 blade 是另外 separately 伊個 angle 無相嘅。一個倒邊，一個會倒邊對。because 我是 because 你買厝時，你去經你先係行事，嗰了物件，嗰了你是點先？去新嘅啦，你是新厝啊。我新厝啦，所以你價嗰陣時，伊是互你一個 distributor 係大到係 builder 嗰了起嘅嘛，所以是小 warehouse 咁樣，所以我唔見地板機咁樣。所以咧，伊個了個去 contractor 嗰度倒咁樣啦。builder 嗰度倒嗰了。我倒時候，我家己倒嘅方式，啥物事解是，我着去樓頂。and 你要倒 ceiling fan， 你特別 joist 你跳嘅，特別有夠伊個 support 伊 weight 就紅線 weight，because 你有一個膠嘅咋，伊一個 hook 到啲地面落來。因為我人嘅是一把火啊咋，所以伊倒一把火無你 weight 嚇，所以表伊無迄個叉互伊轉入去，啊伊會 carry weight，所以我就擺起我 attic 嘅樓頂嘅。頂面我 attic 是唔是無 expose 啊？我到我 garage 爬樓梯去啊！嗬，行到啲咧查，然後到啲我厝頂面啊！嗬，去到我房間位，到房間位啊！嗬，去吹蝦米查咧時候去鳥啊落來，叫佢 Bruce 叫佢學等佢鼓，我厝還是我厝個無鼓啊個，無咧鎖個，佢學等佢鼓，叫對呢我嗰條擺起個刀，然後佢 screw 好時，然後可能 attach 伊個紅線 angle 係 screw 住佢嚟查嘅。我那時當今你叫我做我袂咯，我頭一條。擺你 crawl space。伊成個 crawl space，特別伊是做我厝頂嘅咯，我伊厝 attic 嚇對。然後我計攣啊，我計叫我淋掉，一頭砰落來咯，就哦。你無好你 insulator 刮掉啊，你 fiber。我有本來我寫字咯，我無伊 actually 我 insulation 樓厝啊，無講真正舊啦，然後。我白去是寫字咯去，特別我就要去白貼，唔知貼，你要刷伊個迄個 insulation 本咯，伊 fiberglass insulation 係咪是講？對 fiberglass insulation，刮人嘅嘛，刮到配，幫佢你靠掉，夾帶就夾帶。無伊是會做你 bleeding 嘅，我古早去阮厝頂流水嘛。其實我搞你刮誒，你伊食你個了物件個。對，安尼咩？我係冇咁厲害啊，頂。話到下面 insulation 咧嚟啫。我是係你係咪 fiber 啊？線 fiberglass。我唔是 fiberglass 啊 ，fiberglass。我唔是大係你上架係你。古年代啊，無唔是啊。你是像個生sa popcorn 嘅嚇？像 popcorn 你看生 pink color 嘅嘛，上加棉花。你是綁嘅嘢嚇？唔是綁嘅。哦，是一地一地。你是啥棉花？你看見咯？啥棉花？So because attic 嘅是酸 ，because 伊個係接你扛個了，伊個係好事了，一地一個扛可少。我梗係想要做過我先嘅，我厝我想要做先嘅。邊係一地，邊係一地一地。邊係一地，
但我講咩紅事？佢喂咗啦，買阿 K 了所以。OK，感謝。誒，等陣你大樣你衫好看，大樣你衫好看，有你 dress 好看。แล้ว next time 我人看啲時候，我人看你 end result，你 sign end result。OK。我看你笑，我看，有你衫好看。嚇？我看你衫，但我你大樣嘅衫，夾較遠，我要看較遠哈。哈。哇！你看，這是舊影衫嚇。呀，結婚衫，哇！水。tadi。你是天哦，你是天隔了啊？你頭天隔尾啊？冇啦，這裡阿妹變暗卜啦。哦。I 個嚟吃個咯。哇！頭整。แล้วก็จะ白人冇上嘅 client 噻。John 應該請咁時請這裡咁嗬。對。John 個落請。水會使。Okay guys。我食我粒大包。拜拜。我食我粒大包，拜拜。拜拜。阿 John 看了一件了，又一件了。我挨不就去對是幾天一條啊？แล้วก็整個一種嘅紅線，就是咁配呢嘅紅線係咩時候嘅事出嚟？係咪飄落嚟叫？係咪 Suzuki 啊？嗰時我係 TDK 啊 ，KDK。DDK 對 DDK。TDK。我人是山腰啊。哦，山腰飄對。山腰嘅飄對。แล้ว咁配就走去啊！即係呢嗰個車是 KDK 啊 TDK 啊 DDK 先是 KDK 啊 KDK 不有啊嗬？有 KDK 咩？但係較舊嘅是 KDK 哦，那較新嘅是 TDK。แล้ว路人嘅紅線有ceiling fan 嗬，到啲頂面，伊個 ceiling fan 嘅圓嘅位、胖嘅位，伊是立，伊有時候一直行，所以你困到啲，一定是你看到 reflection 鬼房間嘅，攞個。哦，冇啊，我會去我 K 巴嘅厝嘅 ceiling fan 喎。嚇！你叫你 K 巴 ceiling fan。60年代啊，圓隻圓嘅到。哈對。伊個款式啊，係你60嘅 style 咯，伊想黃 brown 嘅色嘅。哈！我係叫我 K 巴揾著伊特調去切嘅葉粒㗎啦。對，有布抓。冇用布用下面啦。哦，我是用布抓咯，布抓溫水，然後佢包一個係一拖一拖粉佢引出嚟嘅啦。我哋其實安怎困啲樓下了，伊樓邊搖隻，你該驚拔到落嚟呢？嚇！搖。哦，對。搖個正出過來。แล้ว搖，แล้วลูกคุยควายสิ搖隻ควายว่า該驚拔到嚟過。伊想伊個咧，然後咧嚇，伊 swing 嘅咧，我們上過，即係拔到有係咱刮掉個咧。浸你頭。我哋係是佢只上我哋。浸頭。係成個你 helicopter 咧，แล้ว就係噠你陣。阿再講下你，你講下你咧，嗬，我知，我厝有，伊是邊一白嘅了，一定有一個鏡。對。300塊鏡。嚇，對，300塊鏡，對。迄個嚇是我咱厝第好嘅紅線啊，係因為啊，我有買新嘅紅線啊，未打漢嚟舊啊，迄個是舊紅線嗬。我咱入厝去大漢，我大漢間厝20幾年啊，伊唔捌拍過嘅。厝內嘅紅線，咧較新嘅 modern 嘅紅線，咧 DDK 嘅咩嚇，換2刀啊，3刀啊，有陣時即個伊個未歹，迄個舊紅線，特別伊走色啊啦，伊頂到是白色嘅變咗黃色去啊。嚇是哦。我原來厝有個。哦，伊隻大漢嘅是唔是？你看你老紅線。特別伊個伊個摩托位嗬，伊咧開2號嘅3號4號，但係嚟 adjust 準。係咪數？我未見。哦，你是講伊個 control 你調 speed 嘅位，到底變喺一地嚇。
你特别你那是你转的时，你那是特别是一 contact 我们准的，等你特别硬嘅。啊，无准，安尼几年啊，啊， 10年哦。啊對哦對哦，嗰啲紅線，然後 OK，嗰另外一個紅線，我知是愛，我有看過，伊是絲絲格 box 係，嚇，你講翻咗嘅，呢隻是 Panasonic 嘅 brand 嚟嗬。哦 Panasonic 啊，對 Panasonic 馬來西亞片，然後伊是我係驚第暑假咧紅線 ，because 伊內面有你幾把數，伊會連嘅咯。嚇，特別我考過一個成個一個 screen 啊，對，伊係連滿嘅嚇，伊換 direction 嘅嚇，嚇，係你好了，係你。伊唔是講 direct，伊咁是換 direction，伊係成個 generate 成隻 breeze 成個款嘅，伊成個大細項咧，係伊嘅 speed 冇成個你 fan 嘅快，伊是 slightly 成個就講 oscillate 啊 ，oscillate 冇樣 frequency 啊，所以伊拍線嘅項。嚇拍上所以一個 link 嘅啦，阮伊開了，伊成個 natural 嘅 breeze 啊，看到當時，伊好似大風者、細風者，伊唔是講一頭滴滴呢，看霧出來呢。對，我係記，伊睇你會停嘛，你使係另外 control 嘅，意思你使伊電視是 control 裡面嘅風，快就把就刮，然後外口是快會按咗隨便啊，是正手嘅很。無伊你買伊燈啊，你嘛轉去按咯，所以又未。哦，伊頭整所以係按呢，對。啊，你即係放個零，你放個零，伊嘛連較快咯。哦，然後伊個外口伊家己咧，所以吹紅山嘅呢。有，誒，但我食好料嘅，但我食零嘅。然後我唔係得用唔知，我搞30年咯，我當佢。喂，驚對馬來西亞是真也是開哈，伊是世界一頭整嘅，就是連嘅時候。係，人哋看了，佢只講紅線啊，紅線，假啦你字。即幫你試是講紅線咧，當佢又咪講咧，叫佢講。哦，這是韓佬啊？韓佬嚇。紅線。你是教紅線哦？唔係猜我都係。你教講阿莫話。咪錯啊！紅線係咪食嘅你叫？會記去好食，我係買得。哦。去好食。我疑問是我伊嘅食，伊是成個 avocado 嘅食呢，炒阿西青，阿西青，一個一個是甘食嘅我記，伊食。哦，甘啊！就 orange，像 bright orange。出味。嗱，比我買得去食冇變成會能波啦。就食嘅，特別啲嘢八嘅啦，個就好貴，電器八嘅了。我是搞你紅事啊！等陣我想看過講咩紅事個啊？讓 fire 你係講係咪？哦 ，air purifier 你是講你安怎要烘嘅啊？還是當叫咩成個無blade嘅紅事嘅？normal 你嘛？嚇。看下咩關？我 actually 就未買 Dyson 嘅 air purifier。哦。是無 blade 嘅紅事啦，但係伊會 purify air at the same time 嘅。哦。誒，即個做曬無嚟。係咪數？最介紹係咪 air purifier？我唔知講好啊，無好。誒，我好誒 ，blue air 較好。哦，嗱，即刻就搞。袂使講，我本想要買一個成個講係 ，OK， 我是要 purify 我嘅房間。Sometimes 我感覺唔知點解我房間成個有，伊成個講無咪 fresh 嘅，unless 我開窗啊，可以 fresh air。所以我袂一種嘅 air purifier 做成房間 air 個 fresh，免講香啦，我唔係香，我是要做係成個清氣 air 係安怎啊？我特別用嘅。我是到 electronic air filter， so 伊是 because 我真係 allergies 嘛，so 伊是到啲你 furnace 嘅位嘅 ，so 伊 furnace 會烘隻出來是一縮咯，伊 filter 一邊入一邊出，然後伊是用電啊，like magnify 款嘅像magnify 啦，所以做到規間厝啦，你免裝一個 room 啊。對，你做是規間厝 ，so 你 every month 你加伊 filter 搶水。แล้วก็เตาตัวนี้แล้ว every month ก็เตาตัวนี้伊迄個是毋是去 attic 愛換伊個 filter，愛去 attic 換吼，規間厝吼。
是伊是伫 你 furnace 是大 basement 嘛，所以伊嘛是大 basement 边啊。我厝 already 有，我是 air filter。有一項款咧，你 filter 特別換，了我買，我愛你。All I say the reuse。哈，了我愛 say 幾多款會數，若是講 spring 嘅時，想借 pollen 嘅時 ，right？想借 pollen 時，我嘛是夾出來轉較like 攞翻嚟。較啊。了若是講 winter 嘅時，無呢借頭粉 ，right？我一個月轉一刀就會使啊。because 若是我換 filter 嘅時候，有陣時你會俾佢點買嘛。你豆是較便宜，特別你 maintenance 較貴咯 ，because 你特別直直換你 filter。了我用一個咧是你 install 嘅時較貴，特別你嘅 maintenance 較便宜咯 ，because 你夾出來搶水呢嘛。我俾看你成個 individual 嘅房嘅曉，成個 OK，所以我當今有一個是細細粒，係插到邊位嘅。了伊是我暑假有種時煮食啊炒味時候，你使開嘅伊會成個。deodorant 係咪啊？伊用 ionic breeze 什麼啦？你用 ion 嚟 reduce 對臭味，煮食臭味啊？點頭叫咩？煮食嘅味。嚇，煮食嘅味啊，油煙嘅味啊，你開啊嚇，伊你味得上 ozone 嘅味咧，看咧一對做係伊你 neutralize 對煮你煮食嘅味嘅。我係煮一個 purifier 啦，當面頂嘅位。名 Gem Garden that one not bad 啦，特別我愛看 maybe 有 market 更加好嘅。我你講咩 blue 咩嚇？別使講。Blue Air。等我去吹下。It is like top 5 top 3嘅 because Amazon 有嚇？有。等我去吹。暫時有錄嘅。Blue Air 是較 compatible 加 IQ Air。Blue Air OK。Blue Air Air Purifier， 貴大粒本啊！看下你，伊是看你房間嘅啦。你看你愛做大房，แล้ว伊會成個 deodorize 成做你房間別臭味嘅。我伊個了佢物件個 filter 破了，那咪洗個了物件 ，of course 伊味個了。洗乜嚟啊？filter 你味特啲嘢啦 ，because although 是伊佢 molecule 加大嘛。แล้ว即係曉浪看到我寫要而個口上白。即係水嘛？即大狗嘅。filter air filter 嚇，其實講係好啊嚇，但係有氣擺嚇，有氣擺actually 是保密咯。WiFi 喎個，600塊天光，你貴啊？是對，依家有一個古早時候我當然冇 research 啦。古早伊是叫 IQ Air 是 the best air filter。當然冇啊。1N1 有時嚇，加住 hospital 用。哦。伊是 hospital grade 嘅。當然冇啊，那 IQ Air？IQ Air 有個，特別真係貴啊。900。嘢是講人講亂。呢隻大聲。所以如果是講 Blue Air OK 啦 ，Blue Air design 較水喎，㗎啥？Blue Air 較水啊，伊是較 slightly 較 lower grade 嘅 IQ Air 啦。特別我啦，要緊唔是講我隻垃圾什麼，我當時嗰陣做咩事我係房間，當時咁我就換咧 fresh air， 我唔知會啦 ，air purifier against virus, bacteria, smoke, allergens， 伊無寫 stinkiness 喎。若是講你愛噴嘅，你嘛係一個 vaporizer 咯 ，John。特別我買伊噴 cover 入面，我是感覺到伊淡薄生啊，係說是濕氣還是唔知頭無夠誒，你可能味咋 ？Actually，若是講我唔是講唔好啊，冇我就知 because 我 allergic to 冇。你若是講你空氣清氣 ，right？Actually should be 無味素咯。because 你味素嗰時啲 molecule 嚟嘅，molecule 若是 filter 出嚟啊，所以應該清氣 air 啦都冇味啊，我是講。To check 你 air duct 咗 maybe 你 air duct 垃圾。有可能，唔知我都俾 check 看，我房間 air duct。冇就叫 air duct cleaning service。伊嚟個路熟個了。特別而且 company 有誒冇樣子啊。哦。所以你就去 legitimate company
做 adult cleaning 嘅。我一看，伊是成個 small room 是做 small 嚟 room， 一塊就寫得大 small room。我厝在細間呢，所以我係設備細，我咪見係大咧。你會 check 你會 adult 嘅，你攞一個 camera or whatever 接起，你手接起。你偷嘢 plate 先，有。啊，偷下你 grill 啦，你 grill 夾起啦。the camera or whatever phone มันเอง啦夾住佢去看record 咯 whatever 看裏邊啊裝咯時嗰時一頭款咧會看到教嘅頭款咧 means 類處只垃圾類 add up 係咪啊？我除咗 air purifier 你 research 到 air purifier 還是你除掉啊？但是講你愛做 room by room 嘅咧，你別講係一個，但是 OK。Unless 你到底你嘅 attic， 還是你到底你嘅 furnace， 你若是安尼款嘅，我是叫 portable 啦。你就要搭嚟房間下 ，because 你人甲我 explain， 伊講若是講人嘅厝嘅 airflow 啊 ，because 看你厝是安怎起嘛。若是你是 open concept 嘅，無有可能個會。若是你厝唔是 open concept 嘅，你到一個正大咧，你想講伊規間厝伊袂 ，because 伊 airflow 無講正好啊，伊鎖袂出。特別你若是啲 furnace 是伊會 ，because 伊是 filter 規間厝嘅 air， 伊是講甲我解釋。你做貴嘅起來會貴啊？規間厝嘅一定較貴。我做嘅時 ，I think 是快幾年半了啦。先做嘅時，我是感覺貴啦，嚟幾千塊啦。我住落來，我冇 maintenance， 我未必 filter 呀。所以我叫我做嘅時，唔知是5,000還是4,000，我未記了啦。特別咧，你若是有 allergies 咧 ，you can write off as a health 嘅物件，你叫你 doctor 好，你一條批俾曬。哦，我有啊。我喺厝啊，即間無 filter 嘅，無 HEPA filter 伊 furnace， 伊間有一個棒嘅 filter 呢。哦，未用，我感覺哎呀，伊喺度講好似講只。因為厝啊，唔是講垃圾，我是 because 我 allergic， 我 allergic 就 to dust 本咗就。啊，我想，我就是我 allergy 就是安尼款咯。那時就是了，迄個人落來甲我講，伊講。人是感覺 OK， 特別人若是你 allergy 嘅人咧，你會感覺 the difference。你無 allergy 嘅人，你袂感覺。我會感覺 ，because 我真係 allergies，that's why 我會感覺到。但是我去人嘅厝啊，若是我去真多節要緊啊，我若是去人嘅厝，嚟真濟節啊，我就會 start 會感覺到啦 ，because 我係平常西真濟啊喂。哦。你若是你有這種啊，你平常西未講真濟。我是咁感覺啦。我是話去人嘅厝搞，頂到我頂到我 test 我 allergy test 時陣，到底個隻吐咧啊！我 test 時候，因講我 allergic 對尿咯，話我有尿嘛，所以我是無法嘛，所以我咪是去拍我 allergy shot 時陣，因講我無 allergic 對狗吧，當見我有啊喎，當見我 allergic 對狗啊。allergies 啊，啲人嘅成句啊是豬流豬隻 allergies 嘅。哦，別怪。我知我 allergies 是like OK 啦，特別當見我豬嚟，喂especially 同我講過啊，伊講過伊講 allergy，because sometimes 我講嘛，像見啊 allergies 大漢了伊會貴嘛，所以伊講你貴要25歲，若是如果有迄個 allergies 啊，你是走未出啊。你細漢有 allergies， 你大漢是冇定到伊會，because 你成句會。你 growth cells generate, so maybe your body will accustom to it. 特別你過咗25歲，你是袂曉。若是講過咗25歲，你有迄個 allergies 咧，你搞緊有啊。你永遠有啦 ，forever 都有啦。我記我是細漢嘅時候，我困塗骹嘅時候，開ceiling fan困塗骹，我真係是困 mattress 困到我 parents 就係房爸母房間嘅。然後困塗骹位，然後開風扇。我得到老皮甲要死也要困時，就是啊，我大漢那個在是我是 allergy to 頭昏，所以你在你開風扇啊，伊個頭昏香嘛，因為我到底塗骹位啊，我鎖住我困時我鎖住個了咯，所以我得到是老皮黑手，還是老皮皮看到塌，還是老目睭目睭個大呢？I'll give you an example 啦。
你知上個熱天冷天，人啲車為人嘛是開熱氣嘅咯，對。人嘅鼻孔就夾帶咯，人就流鼻咯 ，because 迄個 heater 啊 burn 迄個 dust。若是你 electronic air filter 啲厝內邊咧，你開熱氣咧，我袂流鼻，特別啲車我會流鼻。because 啲車無 filter，無 electronic air filter。so 像一人講做咩事，一熱天啊，你一剎你頭一道開是 ，it's because 迄個 heater right 啲類車是，แล้ว人熱天是人無開嘛，แล้ว冷天是人嘛開咯，你一開是有 dust，so the heater 燒迄個 dust，because what allergies really 真正 severe。That's why 我特別特到去問迄個 specialist 啦，伊有甲你解釋，你聽，你 understand 了 ，you know how to manage。你會 manage，because 你一個是，所以甲我講，我講，你車安尼洗，安怎會？我啲厝安尼坐 dust 個袂，伊講 because 你 electronic air filter，啲車你無 electronic air filter。你往時候，你味道成日你着燒，你開車 heater 上面是你味道係燒嘅薰嘅味啊，伊唔是薰啊，係着燒嘅 dust 嘅味嘅咯。對，開了一站啊，你直直開啊，伊就袂曉嘅。頭一刀嘅是。對。你一燒過了，伊就袂曉。要講嘅 explain 下我就去用 Swiffer 嚟切位車頭呢。hello， 我有誒，我車有一支 Swiffer 嘅。我都燒到車。對，我後尾燒到我 glove compartment 嚟，我一支 Swiffer。你 Swiffer 就是你個影喎，一個 enrich 你頭頂 dash 嘅啊。特別伊燒嘅時是伊南邊嘅。伊熱氣是啲 engine block 嘛。No matter what， 伊本有打死人會使用 Swiffer。對，意思就啲伊個熱風嗰邊會拍出來。特別我搭車，我每時未得閒，我比較車，我未得閒是 visually， 我未得閒車 dashboard 有頭粉嘅。所以我係車真濟頭粉嘅，我是無插嘅。我係車是上個一個。像一個三八湯嚟 ，from point A to point B， 我落車就是啊，我冇去車，我冇。我是冇，我是到南邊嘅，我特別成日往時啊 traffic jam， 行去前好嘅時候，我夾出來掃呢。Swiffer 係一支到車南邊。變到 vacuum， 我冇俾。紅線 ，OK， 講車紅線，車係紅線，我係記定到過咗嘅車時，你使倒一個紅線。對，CFI。對，四發紅線，了你開紅線到車紅線，假如抹咗嘅時，車要做啥？一個 switch 啊，你看呢？啊你看 flip here， 一度我係看掉啫，等我看，我看啷看掉哈，當金，我一個我開 camera 啷應該看掉啊吼。嗱，你看，你看 switch 啊？你知啊？好了。taxi 就對。taxi 對。都冇看呢 switch 啊。你看 switch 啦，人哋 flip 滴滴，你看呢？要三類色呢，唔是藍就是紅，啊冇就是青。對。我just 講伊灰成個 diamond 有 multifaceted， 你看呢刮。了一種嘅紅線，種係被 charge 起我 charge。了迄個車紅線 ，OK， 車紅線，我較早嘅時候，我係高嘅車是 Fiat 嘅車，古早車，伊成個 aircon 咧特別其實是紅線嚟嘅車，伊是開起來。伊個風，伊個熱風，特別伊個冷風是本身就熱啦，伊是普通嘅風，伊無冷，伊無 refrigerant 嘛。特別伊熱風嘅時，伊是到啲 engine 嚟啦，所以伊無氣迄個 refrigerant 時是吹過較風嘅咯。你看我看到一個別使講話嘅效應啊！但我lesson講嘅是唔是一個啊？lesson講嘅題嘅講。伊個紅線。我有一個啊，你看我人是黃色嘅。我人是黃色。你看咁大。驚啊！咋你作掉？你就是啦，我係迄個 ，because 我買入電腦，我人我喺電腦。等，你好一聲。
你係啲嘢是得呢？Because 我可以點啊對嘛，我驚跳。叮當你攞乜切頭鬼係了係straw， 你在係 straw 到底紅時會彈嘅聲，啊只卡達車啦，係得卡達車嘅。我成日暑假切頭係你紅時，開紅時，然後講話到頭整下點啊？即係彩虹做咧，然後你做啲聲咧，你轉嘅聲好。我話講未使做係冇聲嘅搞講。你好鬼呀！你超做你轉咧。哦嚇，對，做係嚇對。小紅時本身切頭。到啊，外賣都做啊，個口一先嚟紅時啦。但係成日係你練嚟練。轉呢頭會轉嚟轉去啊！แล้ว叫佢問切頭啊，佢暫時以為佢會嘅呢，但係佢聽了啦。咁就呢係啊，講問，有隻擺計講問係 stop 啊，直接你是，伊咪去係咯。哦，伊貴啦，伊先攞十擺係了，伊就呢係啊，冇數，伊 stop the fence 啊，because 係 plus。嗱聲冇數，第三擺伊做嘅時，伊刮掉伊手。哎呦！或者阿哩嘅，咁，你阿得你唔介意啊？對，我對話啦。Real life experience。等到就是再聽。一個頭腦刀個 hockey 嘛。對啦，叫佢問係唔聽，這就是我話講，咪聽老人言，拖西連。你講你咪聽老人話都冇得出數哦。我知道是我看到一個人，你知啦，這邊oven 啊嘛，正熱啦，嘛是叫囡仔買我嚟 oven 咯。然後你囡仔就買聽啦，有一道是你知啦，補嗰個特技嘅時，你就愛補正一點鐘嘅嘛，所以 oven 嘛正熱咯。但是你大人講。好你囡仔慢慢話 ，because 佢講正濟到，伊咪聽，特別可以抓隻啦。然後一動，一直動咗嗱，唔敢咧。一制啊！一制講啊，這是 really 正抓啊，唔敢咧。動者。囡仔就是你看，特別。係咯，韓國我是上嘅呀，有一擺啦。係啊，你看啲綠色，伊係咯，即係 holder 嚟啊。一個 candle 啊，到嚟 holder。แล้ว叫佢問佢當下係做，你是伊隻頭係伊手在伊即係吸你好多面的，一個燙掉就比較做啊，唔是有啲凍掉，會見到伊是一個挖掉咧，下掉，係下我未停 ，after that 唔解。小你只見到我成日睇你講啊，即係未使係咪啊？伊特別成啊，你講嘅困難 curious 啊，要看伊啊未？你老師你會嚇，你講啦 try 啦，你 try，你可以慢慢 try，你 monitor 就可以 try。慢慢看咯，嚟，咱知講伊是做，特別唔是講做個會着燒，會着碰下啦。特別了，你囡仔咪聽個 OK，because 伊oven 嗰啲做嘛 ，OK，可以單可以動一道，一隻動一道，一看了咯嚇。I told you so，it's hot。伊後過伊白，伊唔講伊望啊，伊知講是做咧。伊了個有一種嘅方式哦，我想到嘅是電嘅，特別伊是學你去就講出門嘅時用一種安尼手劍掉嘅，然後伊有內 blade 呢。呀，你係 battery 嘅喲。係 battery 嘅掉。曾經冇時有出，佢呢個 USB 出嘅攞嚟 fan 嗬，掉掉你 neck 嘅。等我去隨 Amazon 看，安怎隨啊？我係 favorite，neck fan 啊 ，something hang on 呀。呢是我係 favorite。哦，嗱，呢是我係 favorite，我就暑假之類。一路用啊。哦，我係度，我想做，我會咧。哦。travel 嘅時，我係啲hand luggage。這是超嘅事。我超嘅事 ，because sometimes 我喺 airport 正做你都別得閒，所以我就係啲hand luggage，because 一正輕啊。
แล้วตัวเนี่ยเจ็ด你想外國嘅 back always 有一支線。你做戲上對。嗱，你看這，你是講這啊，未使講，即係安尼看呢，攞拍線你看呢啊，啊是較 modern 呢。等陣啊，你 YouTube 會出個。OK， 你看是即個，啊是即個當佢線嘅咯，線嘅你看呢喎。要。關鍵好，關鍵喊咗。哦，你吹啲得咯，吹啲你阿莫官啊。一個出話掉你阿莫官啊，話掉你。叮當嘅時候，但我看這個。另外這是伊而家只貴紅事嘅，這是。哇！這個 OK 啊！誒，特別係頭毛，伊係索人嘅頭毛去。係啦。因為我是叮當嘅時，我是捌聽過一個伊叫做，叮當係叫一間店叫做 Sharper Image 哦。知，賣電器嘅了啊咧，佢看下呢。嚇，就真嘅電器了，所以我買一個嚇，伊是叫咩 cooler 什麼啊，所以伊是伊條係水啊，咩係水啊？你要攞地鐵，一達到你阿毛管嚟，所以壓掉你阿毛管，แล้ว你開嘅時開電嘅時，伊somehow 伊 circulation 咧做喺鐵零零，所以你阿毛管做嘅時，伊 transfer heat 去，一般做你邊咧做喎。哦，我捌去馬來西亞用過嗰陣。咁按照做喺拎，伊是 battery 用做喺拎。對 ，battery 用對。啊，那 neck cooler 咯哈，伊是啊，咪咪即想，無啊，這是紅線，伊是想啦，伊是想，你們是 S circulate，特別有攞地鐵，你知道？伊攞地鐵啊，伊個鐵誒，伊話你 circulate 是伊個零誒。誒，我第一次覺到是迄個一片啊，伊用捧茶誒。แล้วลูกเอียสิกันอะไรพังอะไรสีอะไร sandalwood เอสีเดี๋ยว sandalwood 哇你好了即係話即成日你 headphone 咧headphone 咧咯特別就是紅線喎呢個特邊啊會吹氣嘅就去下邊但係你看到你訂到一個啊伊到去下邊啊冇 van 咧嗱這個你看到伊邊啊為你去下會第一個 van 這樣你看伊就是扛一扛到邊啊哦所以伊會變咯伊吹氣會變會幾好那是人吹潮人都未啊那是 USB 啊嚇當我看到幾錢啊就是講特別這個你歹看一個幾歹看咯這裡這是咩啊 Mish cooling neck เยอะไม่ละ呀這裡去 golfing 嘅時係水嚇แล้ว係有啲阿莫官佢未做愛對嗱對嗱係水你係水你有年你係水啊你規身軀會拎起你個使包咧這樣看喎你話是啊但係叫你 usually 包啲阿莫官嗰時包啲你 wrist 嘅位你手嘅位แล้ว有年係你是有年一身軀一頭拎起嘅tapi be tam-tam aneh ya jangan geli-geli ya. Lu cuan hoi ta so easy damp so evaporation so it so lui sing ku reduce the temperature 唔知 by how many degrees 這是結霜誒這裡嘢係結霜嘅事情 cool down 啦這是一鬼條先生條清生條到你阿冇管佢啊生條把佢累呢冇佢拔佢數有一個係新隻佢數最大是佢嚟解破你俾啦你安尼抌到你 skin 咧我真係冇解 you feeling because 你安尼做啫一隻快就打了 so 你隻打了係時啊嚇你隻打了係時啊如果只係水落去啦佢使切身軀佢就身軀 that one 呀我當時 travel 時我跌掉嘢但係你看你情你咁管嘅 very quickly 你就 cool down 呀這個呢這個冇想喎這係咩 cool gator cooling neck wrap cool gator is a good brand 想啦係這邊係打咩啊係咩這裡是個水啊我係個老闆個冇呢水個這邊係水啊還是伊裡面有生條
我會記是伊個 texture 伊做 OK， 你再講有嚟衫，伊是講正 cooling 嘅。對，伊淡薄啥骨骨零零嘅呢。And then 伊個布正快大，所以你下啲水位是啊。Because 那是你去 research 啊，那是你身軀嘅 temperature 唔知 low how many degrees 呢，你就會 feel 正 relief 嘅。哦。伊是安尼好，你快正快，了伊正快就大了。我是驚咩？我是驚臭味 ，because 我真驚味素嘅物件。但係 so far 冇味素。哦，那有些 all day cooling just soak in water。水嘅咯嚇。呀，我 travel 時我特登用嘅。嗱，你話依個咧就冇上 design 喎。嚇，冇上嘅色。哇，那個 golf 非常淡薄，你講。balls。I think 我見在是 Kentucky State Fair 有一個衫啊，哇，熱到我袂得閒，我規日就是無這條，我就做一條。我唔捌看過，但係我買一個係為 try 看，一隻驚熱。啊，係啲阿莫君，我是係啲阿莫君咯。แล้ว normally 成 laundry 嘅時你前妻洗下成洗衫啊洗的啊。啊，แล้ว我 usually 啲 hotel 嚟時我賺誒時啊，我嘛是嘅 shampoo 嚟洗。哦，係。快大，真正快大，呀，真正快大。哦，actually 好啊，我有陣時我啱就搞掉，一下，唔是講 heat stroke 啦吧，一下，氣轉呢。heat rash 啊。heat rash 啊，是唔是？伊唔是講 rash 喎，一下就近 cause almost a heat stroke 呢吧 before heat stroke 啊。天天啊。就去網站，做一隻去網站啊，我安慰住去golfing 嘅時就用之類咯。Because 伊講啊，你做了 ，sometimes 伊 affect 你 game 啊 ，because 你想做啊，你網站咯，就。然後用之類。對，甲袂做。咁咩嘅？對馬來西亞就長冷水，甲袂做，你出去。呀，是咯。我冇咪講是長冷水啊，長冷水是kan講。我長冷水嘅，我對馬來西亞我是長冷水嘅。Internal body temperature 大，一路出去，even 話你袂rasa真呀做。我是特別想，我頭長嘅時，我是長爽嘅水性，然後我 slowly gradually turn off，慢慢係照起啊，變咗後尾嘅時變咗冷起啊咯。แล้วว่าตัวตาหันอุ้ยสิของฉันช็อกว่าเบวอ่ะโอ้เบ關係啦ลูกโจลุยคา頭先ลูกโจลุย搶ลุยคาแล้วลูก搶ลุยกัดตาอูแล้วลูก慢慢搶定當時搶個第三時แล้วลูก搶啲ลุย阿莫君แล้วลูก搶快跳我又當咪你先做係時頭諗住點巴咧你有時感覺成做時你感覺你諗住點巴零最時你感覺成個 steam 出 from 呢頭嘅最老嘅類卡係類感覺最熱。對，有本有哈。喂，我是你諗一下，你叫你超呢第一最你就 already feel 到最熱咯。最變鬆變熱嘅。啊，冇跳接 swimming pool 還是係？誒，嗰一個航線是大外面嘅，到啲店嘅位航線，伊是。航線沉水有啥補咧？哦 ，miss 呢？嚇對。哦，馬來西亞佢哋已經出河線咯，馬來西亞我看到樣。河線有出咧水嘅時講。伊 handle 會插一支 mineral water。哦。伊頭頂嘅紅線內邊，伊頭頂河線有紅線。哦。噴水外口嘅。actually 啊，我想你講起我個想到我媽頂到有一支冰色嘅河線嚇，伊是有 battery 嘅，然後伊個你開 switch 時候，伊是河線，伊唔是河線，伊是可能真熱嘅，然後伊個河線頂面嚇。有時尖尖嘅位嚇，伊有一塊四角，有一個像個網，然後伊內面有風扇咯，所以你開時伊是縮，你熱氣出嘅，你知？哦。你開風扇伊縮，你熱氣出咯，所以你覺得那內面是較冷嘅呢，你吹 breeze 嘅款。了你冚起來是伊冚個細細機，個是袂大機，伊袂擠嘅。然後伊個頭，所以袂好咯。好是I think 伊個入口你會看到嘅嘛？伊個坑，伊有一end成啊，較懸起來一end了有一塊布冚咗，所以伊個風會出，特別伊無，伊唔是講 expose to 你個天啦，你個風扇，特別伊頂面嗰一end成個一end嘅雨傘 material 來冚咗。
这边嘅咧，我人是用这边咧 ，because 我在路讲咪，以前有一眼了，对面一个一个。嚇，個塔就寫隻gazebo 咧，冚掉啊！有隻 gazebo 嚇，迄個不是好 ，because 啊，若是你吹大風啊，像咱這邊 sometimes 伊風只頭是你驚你飛，伊成個咧。大邊去。迄種袂。嚇 ，because 是同風。嚇，伊風會通過。對。嗰一種嘅方式咧，讓即是我細漢嘅時，伊唔是成日同我講你響鹽條食魚條，鹽條食白類，伊是成日咱 handphone 嘅 size 咧大當然，特別伊是方式咧，你響鹽條響吹 individual 成日咧 handphone 成我成日 iPhone 嘅 size 咧咯，然後伊有行啊，響鹽條吹喎，咱吹。我驚 ，because 我只驚鼻嘅嘛。所以我啲 hospital 時，我叫我阿伯嚟攞嚟 battery 好咯。然後我啲 hospital 時，吹把你，即係吹開把你烘買嚟㗎，你把你鼻買嚟㗎。你鼻買嚟。哦，即係我記住是一個調，你可以清實下隻 neck 嘅咧，成日你叫咩啊 ？lanyard 咧，呢隻 lanyard 咧清咗紅時，所以你出去個口做時會使吹。特別我超做，是馬來西亞是烘你吹做，你吹烘嘅烘本是做嘅。特別你流汗時，那是要吹吹打。你可以 evaporation 嘛。特別咧，我是感覺像你去 Vegas 啊，你打嚟做。一盤你 miss 啊，特別你別打咩嘛 ，because Vegas 安尼打。特別 Malaysia 別 ，because I think Malaysia 人係超酸嘅。because 伊袂打嘛，咱流汗咧漂汗水啊，濕咧，濕嚇，特別啲 Vegas 就真爽啦，安尼款借了，伊會 cool down 咧，cool down 較快呢。條本來講起來時，我想對伊個清查，我們那些是走步是都是淡咯，特別是到啲 Vegas 是伊是原來伊 drop 伊 temperature by a few degrees，伊。呀，你看伊頭殼淡淡薄呢，伊無講淡姐姐 ，because 伊只落來時啊，伊個個頭殼時都 almost 打去啊。OK， 人嘅 box fan 啊，同時，人就人個頭起來射。大狼。box fan 長個頭，係你 regular 嘅，你頭會轉嘅，係你個型頭咯。對。บอกแฟนอ่ะเบเท่าไหร่เสียจ้ะว่าเขากูจะไปอ่ะไปเนี่ยว่าไอ้ repair เบ repair จุดติมกุยเอง yeah ฮะ is one of the tower ควันอี oscillate เลยส่วนไหนส่วนนี้แต่บิดาฮันโน่ไอ้รู้จักฮันโน่กับห้องสิเนี่ย is จริงเนี่ยsorry ว่าบุตรมีเด้อ你個係垮掉我覺得你個係垮掉มาแน่OKฮันโน่จะสุกาของสิเนี่ยแล้วอีกุยจี去做ของสิแล้วอีจะไปอีลองโตจะเลยตาวเวอร์แฟนแล้วไอ้สิว่าไอ้คิด repair ว่าไม่ใช่อี blade นู่นอี blade รู้ like ถอดหุ่นเนี่ยเดี๋ยวถอดหุ่นไอ้เท้าเบเท้าอ่ะเบเท้า哦伊唔是成個荷蘭人你會成個要 clip 就啲頭前一夾出來後你切呢冇你เท้าเนี่ยอี就是จีอ่ะอี clip哦แล้วไอ้สิเบ係到對อี美國啊伊人真正I mean safety 嘅事可能safety 嘅事 but 伊人們是เบ伊人咪好多 repair 物件咯 that's why 當佢咪嚟 right to repair movement yes because 當朋友還是來貴俾你就掂起啊貴啲物件我那時候我是大擺時呢我夾一個 vacuum แล้ว有幾年有啲方式就派頭本嚟，特別我夾咧細機嘅 vacuum，成日你 vacuum 咧尖尖嘅頭嚇，然後我掃伊個外口方式，伊個外口嘅 cage 本嚟掉隻一頭粉嘅嘛，所以我是只係夾掃，成 detail clean，然後我夾 brush change 啊掃，我就係夾做呢物件。你嚟白咯 ，because 伊想伊 blade 到裏邊嘅時候，伊個簽裏邊。你就 disassemble 就攰記你個頭出嚟。頭啊，歹嘢。
那是讲 sometimes 你會頭你接到東嘢時啊，咪一零起來一glung glung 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 glung，聲了啊。哈。我捌修理過喏，我喏機鐵誒，你是辦機呢？唔知幾10塊嗰啲紅線啊。特別我是用久誒嚇，伊個唔知是摩托啊，什麼特別油啊，什麼我特別去 service 咯 ，service 啊，你特別掏出來，你特別知講到底下油了，伊個會行咯。啊無伊芳小久誒嚇，伊啷誒時，伊咪行，看你對呢啊。所以你特別下咧 WD-40 到底伊個紅線迄個機位，我唔知叫咩，但是一對芳啊。我成日 service 不管是得 every summer 啦，我特擺做天門就做，我是幾年 maybe 3年做一道 service 我紅線。anyway 一間房哦，我 library 啦，我 library 是平常時冇用，特別等到我 pandemic 時，我到處做工時，我冇到啲我樓下 studio 去做，我到啲樓頂，我到啲喺個 library 去做，所以 summer 時啊真熱哦。แล้ว即個伊個 aircon 嘅 air duct 係是到底我赤度嘅伊唔是講後背啦，就對 right above 我赤度，所以伊個風啊，伊冇咩吹落來，就比較吹到是吹到我赤度嘅頂面，所以我諗到係，我當然會俾一些隻 plastic 嘅成個好路 redirect 你嘅 air duct 嘅風嘅啊。我係吹起來，你頭整嚇，一吹起來本可以別落來，所以我頭整個夾到自己紅線咯。所以我做嘅時，我開紅線，所以紅線對吹伊嘅靈誒講嘅風拍出來個口嘅我係房間位。所以我嘅手邊，我嘅手嘅 desk 邊啊，我就 switch 一開，係對拍靈風落來。攞嚟抽幾支紅線，所以話當今。still 啊，嗰啲 air purifier 是嚟呢？哦，你冇行 ceiling fan 呢？冇 ceiling fan 是咪？你全部 ceiling fan 呢啊？但係 temperature 這邊真係 Mediterranean 嘅，所以冇需要。哦，係當今啊，even though 做按那個口，出嚟冇 OK？到裏邊 still 貴。你開湯啊？是開一間？啊，當今冇開 anything。當今冇開 anything。你按住你 circulation air 咧？我有 set heating or cooling 啊，當今是 still set to heating，but 伊冇係咪開哦，特別 maybe 你 central house fan 有可能行。move the air。冇。哦。I think 冇。頂到嘅時候，頂到我是有時 constantly 開掉我厝嘅 fan 嘅可以行。你係 circulation 嚟嘅。嚇，當今係咪啊？頂住係 service 是講免了，所以我冚去啊。我唔知 BC 嘅 building code 有是唔是啦？這邊咧，若是講你厝過了一個 certain square foot，伊就會有一個 fan 嘅。你有開無開，伊無插嚇，伊開啊，伊一頭起，你 roof 會出來。嚇，有啦，是講我正去開 fan to circulate 我thermostat 嚟做嘅，我有 smart thermostat 嘛。哦。代表我冇去開啦，it's just link 當佢咪 just nice。特別你是 for circulation，你唔是學風吹呢邊嘅嘛？所以你是個口嘅 compressor 調咗。嚇，所以你出來時有一 part 是 air purifier，你冇成講紅線哦，你冇紅線哦。冇紅線，開紅線就是係攞做派啦，你倒嘅 fan。哦。係俾 Dyson 嘛 ，because Dyson 嘅 function as air purifier 就唔紅線嘛。特別貴哦，900幾個。喲。特別迄個是唔是成個伊坑嘅呢？伊呢？你當一坑嘅嚇。有時 blade 嚇 blade 個4分。但係一 formaldehyde 嗱，當幾人開門啊，所以紅接嚟咩？要 formaldehyde remove for the formaldehyde 嚇。哦，especially 線處，要 scan 嘅嘢裝，你要寫講係咪係咪咯？哦，當佢哋三人講話，當佢哋三人看到。冇人啊，除咗三人嘅。少困㗎啦。那比賽講咩？
未使講嗰啲大。哦，未使講個大 glass 嘛。哦，個大 glass。好些，我只頭開 Google Meet 呀。呀，頭開 Google Meet 個影，做咩事你未使講買嚟 Google Meet 個影？佢係過嚟，有時冇開 camera 嚟。嚇對。了，未使講是查某嘅大粒頭。Too much information 啊！大粒頭，伊是查某嘅大粒頭。哦，查某嘅大粒頭。頭是最最，我都唔知。頂到食久啦，頂到有一個 listener，伊逐擺講一半，就講啊，我成講，伊成咪講，我甲你講一下，攏是去做咩物件？哎呀，未使講啦 ，too much information。你係講咪講咧嚇？啊，那個天氣不當 steam， 人仔未打鼾呢，講你是大粒頭。我講啊，我未使開我 camera，because 即 too much information， 哈哈，你成講，然後譬如你看 CIA 做緊嘅嘛，哈哈，你是個 CIA 佢做緊個講得大聲，然後啊，咱嘅邊互人看，特別若是人正正看到，人是人穿衫無相，係一個 make up，人就袂盡人呀。是咯，落咗落，啊啲頭嘅。冇，成個人當今人看到人嘛，若是我正正拄到人是人穿嘅衫無相，係淡薄 make up，淡薄換淡薄，人嘛袂盡人咯。唔知啊，未必係真啊。特別未必我度嘅落嘅人大隻話都係真咯。啦，我個阿 John， 我是會真啦，特別有個人較無呢拄到嘛袂盡我個。是咯，唔知咩？特別我冇講只夠真人嘅話。特別就愛看聲微微娃娃，反正聲。聽聲哈，微微娃娃聲。咱奇怪，咱往時聽聲，咱個係真較濟，因為咱 podcast 是有可能嘅，咱聽聲較濟。Clubhouse 本是咁。往時我咪講咩你厝幾支呢？三六三。三支，有一支是無停嘅，到迄個中午，迄個厝內中午是無停嘅。Always 開掉，你是熒光開掉。winter 嘅時是開 One Direction，summer 時是開 One Direction，but 我甲接來甲當今我唔捌看過誒。伊是規年通去行，我去 holiday 我講是開了可以行 ，because for circulation 呀。有一道是無電，我感覺伊個 air 介 stagnant 嚇，所以我甲我人講去 holiday 冇是特別開了。我可以去行。所以你厝三支呢？咱無講就係袂使講咧，你厝幾項事 include ceiling fan 是唔是？嚇，搞到ceiling fan box fan 咁嘅啦。哦 ，actually 唔是 ceiling fan 是三支，嚇，窗迄個徛掉，三支，迄個是去，迄個若是講迄個房間無 ceiling fan 呢，我就用迄個 portable 咯。OK，你三支 ceiling fan， 三支 standing fan，portable，OK。未使講嘅，八支，八支fan。你厝你講搭間房度 ceiling fan 啊嘛？ceiling fan 啊嘛 ，and then tower fan 咧有兩支，另外嗰一個 fan 是吹頭殼開大。吹頭殼咧。你這啥？咱馬來西亞先辦咧，先辦咧係點咧？係你是 box fan。我 garage enjoy 嘅嘛 ，because 我係係咩 the hot water 三泵你 hot water tank 爆炸你滴哈，แล้ว你俾你嚟做打俾你吹開頭殼แล้ว當今有個樣你洗頭殼咩事樣我呢成日講其實講我見啊大房間嚟來個當時咧你成日爭已經做攝嘅事，你就世界嚟吹啊！你攰咗下，你俾隻同事，你是 industrial 是唔是？一百幾啊，即係20塊。冇講真貴呢。really 啊 ？Costco 啊 ，Home Depot。OK， 我唔捌看過，我唔知。主要係我看 industrial， 我成講真貴。冇啦。OK，so 你有八支你講？Juling個地個？Juling 你幾支行先？5支，特別我冇 ceiling fan，我有 table fan 嘅。
OK，我垃圾，我想比較，因為我只是，等我想下，我講唔對，我以前都有3粒粉，4粒嘅。錄用咯。我未記啊，咪咯，last year 個邊呢？到底到底是用，其實用係咪？summertime 是用哦，多房間嘅位啊，愛淡薄 circulation 呀，嚟愛零淡薄呀，面頂個 drop 嘛，頭有時所細呢，只細呢，對晒係到頂嘅呢。One of those 圓啦，圓一下一卡是安尼款嘅嚇，你一搭我未記啊。我食嘅。係你本事20幾塊呢啫。嚇個。橋阿咪啦。食頭整硬食係你冇，以前呢魚呢是 fat 泡然後呢嚇。對。你是我自己啦，我係。我係 individual 咧。冇我個大你淡薄我硬係而家大你下，你我未記算。你啊，即係是。唔是紅事，即係想吹風呢。Honeywell， 我冇算。air circulator。Honeywell 嚇。我用就我那是講 travel 嘅時，那是我有我 laptop 啦，之類就 USB 啊。伊係 USB。如果 Apple 嘅時啊，真正好用咧，你免熱風咯，也是係了對。你多機啊？冇，伊係冚起來，你講伊冚起來你聲呀。我是大碗。真好用 really。特別。Bruce 不是，10塊是30塊呐 ，very good investment。Bruce 現在搞 dry，所以伊只坐航線，所以伊去 travel 伊只自家 train travel 嘛，所以是伊去 train travel 是伊家己擺伊家己航線哦。伊到伊個嘅家己 extension cord 去，伊到伊 clip 㗎啦，到伊家己伊決定伊房間嘅航線，咱吹伊車冇航線，到啲後尾航線，我冇啦。嗱，你看我航線，我係度 check 你。住咩嚟啫？我未記啊！我成日講我冇行事，特別有啊，我未記。哈，有啦，我全部。我硬嘅都是之類啦，都是之類本事啊。20塊人一笨嘅。對。我個時間時候，我個俾人 return 嘅，佢個笨嘅個。Because 伊講box 啊，是過一咧嘛，伊 box damage，我都冇睇佢 box 過一冇過一裏邊 OK 都好啦，伊講 box damage 你咪是講 OK。我厝幾若記這本，我厝誒好，我樓下有一支是到底我 basement， 我落來我樓下 basement floor 有嘅，所以我 basement floor 是 because basement 較冷嘛，所以我 basement 樓梯落來時，我都係一支紅線拍伊個冷風去樓頂。是啊，了。拍แล้วว่า拍起比較可以冷風起咯，แล้ว伊咪是伊成 constantly 有風，所以我係是到底我即係叫咩啊？我係home kit 嘅啊，伊 automatic 嘅 home kit，所以伊特早起是11點或是11點半佢開嘅。然後我有隻 automatic switch 啦，所以11點半時開啊，吹到暗暝時，差唔多11點幾時就冚咯。當時厝嘅 architecture 有 natural 嘅 circulation 有呢咋？如果係厝頭前伊有一個 slats，了你看落去一地，but 伊個 ceiling 我嗰邊是斜落嘅咋。所以伊 naturally redirect 伊個轉向。所以伊冷風會拖起來是嗎？對 ，sometimes 你看你厝嘅 architecture 咁，有人有嘅厝是會啊，安尼有像 vaulted ceiling 啊，near where there's like exposed， 所以我面頂頭前會看落去啲 living room。當然啊，但係所以冇啦沙冇行事啫，冇。你 natural circulation 好數。something like that. Actually 啦 Malaysia 嚟啊，紅線啊，對人嚟講是真要緊嘅。所以當時當今啊，你買真借一種 elliptical 嚟 exercise machine， 嗰是 treadmill 啦，有紅線。對，有啊，有對。我一個 elliptical 嘅物件，形狀嘅啦，有紅線。แล้ว我 treadmill 是老買啦，我買我 treadmill I think 10幾年啊，冇紅線咯。
另外一個elliptical 嘅 machine 都有風扇咯。你有冇別咗？特別我呢夾啊，一吹別咗。我累，我夾好累，我成日 because 我呢夾一吹別咗，我就一吹唔翻咯。佢頭佢一行過去整佢吹得唔得？我別咗，哎呦，我梗起行嘅，because 夾好累嘛，都嗌你風扇乜嘅。啊對。下掉我有隻我看到我一擺，特別我隻少用門嘅 actually，因為我到啲我係 basement 嘅時候 ，basement 冇講就係零，冇講就係 dry 嘛。因為到 summer 嘅時候 ，basement 冇咁零嘅嘛。對，零呀。特別你係你 fresh air 嚟咯，係你。對。你咪係你 still 嘅 air 到 basement 嘅。我 immediately 到啲我即係對面嗰時即 air duct 嘅，所以我 aircon 會吹落嚟，所以我冇零嘅。冇咪 dry， 我就少開嘅紅線，我 test 我頭先用時看到紅線我驚用嘅啦，特別我攰嘅時候我較只是冇需要對用。我講咩OK， 我係厝ceiling fan 一個呢，其實，所以我雖然講我想講我只特別雖然佢哋冇講只，我 ceiling fan 我自己打一個咯，到底我房間嘅。厝呢個咧冇ceiling fan啦，所以我變做我嘅 library， 但我講 library 頂面我有一個樹頂有一個，然後我嘅 TV 嘅 room 有一個風扇是，有當時我嘅 TV room 是向西嘅，所以下晡時陣時拍子會較熱淡薄，然後我看戲阿妹是伊會較熱，所以我就俾開風扇。我講王較就是 Bruce 只搞咗我只搞零，然後kitchen 有一個。แล้ว聽有一個你 active fan 咧，你別幾歲？我就 active fan，特別我 active fan 袂行，我就修理，我就一年。即 active fan 就袂歹嘅，就是講往頂到新搬起來是點歹啊，無去修理，換過只一刀伊個 belt 啲零啊，然後叫人來做只一擺了一頭 give up 去because active fan 啊，你愛 clear 成啊。你要考慮出堂行嘅時，真好用嘅就係鎖伊個規間，像你行啊開淡薄啊，然後你開咧 active fan 啊，一成啊 vacuum 咧鎖個嗰行咧，起出頂嘅對面。咩我看 maybe 有 next time 我諗想做我 next project 是 next project 下面。我成日掉我老啊，高雄市嚇，嗰時候到你高雄市啊嗬。所謂我諗過嚟這邊，我冇紅事嘅，講嚟攞嚟打字。係咯，不過我諗先過嚟Vancouver area 嘅時啊，我諗過是嚟唔識個 furnish apartment 嘅啦，識個嚟 full service apartment。所以有一擺我諗到一地嚟 garage 啊。我嘛愛去我嚟車咯，有時行到一條斜徑，神啊！你知係 basement fan 嘅紅線，然後 garage 會神你開啊，我諗緊咧跳啊！哦，你就我個兩人跳啊，行到條斜徑，有時行到啱嘅時啊，伊佢只愛看你 fan 了，伊佢只等了伊開。哦，我叫一刀呀！你風險真大聲嚟聲，真係大聲，數安尼，又講下咩數，happen 就係我當時我咧發車，若是講無車無車時，嗰時候 echo 淡薄嘅話，梗係大聲咧，真大聲。如果說我係你 fan 就，我係未接車，我 still 騎咯，我騎。一直頭 suddenly start 冇 warning 嘅，我諗個咧跳啊！伊是只大趴嘛，小只大趴。你 parking garage 哈。大嚟點樣玩？Malaysia 有啊，那可能 fan 啊。Malaysia 應該嗰個需要。你絲格，你一隻絲格落大嚟。隻大嚟，我唔掉嘅。掉斜鏡噶啦講，特別很多真係 fascinated after that， 達到啊，看到伊講嘢，等你開等。呢個係幾個？伊即係咩啊？伊下面伊是用 temperature control 還是 time 啊？冇啦，伊 timer 應該是，因為伊咪係你車 exhaust collect 掉到啲升到啲伊係你 basement 嚟。對啦，伊空氣無好嘛。其實講係 carbon monoxide 啊，唔知是。對，伊北京位啊。伊若是一出來時啊，你講話本來無咩聽到。一亂，大聲。你講話你先講。我都是啲想哦，馬來西亞安尼濟
成個 underground parking 我想唔捌聽過紅線事。冇誒，真係做啊！但係咪你些 underground parking 啊，紅線啊，哇翕啊半死 ，because 依樣冇 fan 呢，依樣冇。我做啥小成個冇小的 fan 呢？可能 Queens Bay 為記 Queens Bay 啦，真係翕誒，哇做個半咩啊 ？Because Gurney at least 是多面頂嘛，然後是 open air 嘛。Queens Bay 有 underground parking 嘅。有。我想 Queens Bay 唔是到後尾邊，我大擺後尾邊。後尾邊呢是開嘅嘛 ？Overground 嘅開嘅。Overground 嘅是頭正接嘅。Because 哦。嘅 underground 嘅迎出啊，來迎接。你 keep 北下嚟 the other one 啊，你條色啊真係對。然後喺北下邊特別真係 keep 嘅啦，以 underground 嘅。哦。fan 係咪貴嘅？我做個幫咩啊？你。OK， 所以我同我講我 project 是 next 定我要做掉，等佢 plan 掉，就是拍毛灰，我 driveway sidewalk 加我 stoop， 所以這類。冇啦，我乜嚟曉？哦了，請人嚟。我係曉播激呢，我比較播咧毛灰。你是係 repair 呀？係係你講。貴咧試呢個了，唔是 repair 啊，就貼去 ，because 往邊是已經我嘅 sidewalk 已經是 crack 了斜，然後呢，我了無 meet 到我嘅即係 garage 特別老實講，我係厝舊啊，所以我 garage 冇用嘅，我 garage 是叫嚟 storage 啊，你看呢？了我白車是白到個口啦，當然我每過做過一下，特別做我成日看到我是，那時候你叫我 repair 淡薄，我感覺就冇咩。你成日開 eventually 開個節律，所以我買小李我啲10年啊嘛，忘記係2003我搬嚟是當今差唔多20年咯。所以我講冇啦 finally 就會小李，所以我講我小李我頭前嘅 stoop 大門出來個落3層樓梯落個去底，還是伊個 concrete 邊啊，係往下咧籬笆咧 handrail 嚟嘅啊。一啲啲 crack 嗰就，哦 ，OK， 一啲啲 crack， 淡薄呢，一chip 啦，一啲啲 chip，伊個 surface chip 啲拿來拿침咯。特別是別啲啦，唔是一部 crack 講破出嚟，所以特別你會看到我叫人來看，伊是頂到 already patch 過幾粒刀嘅就，伊個。舊嘅 stoop 嘅 step already 有合併，伊能夠鋪 concrete on top of 伊嘅 step 位啊就，然後伊講攞嚟 repair 係 always 伊 settle 嚟講伊哋 settle。你特別貴做啊！所以要做貴咧，伊嘅 base 㗎啦，貴做。我有一個 suggestion 係 look into slab leveling。slab leveling 啊？嚇 ，because 我馬路個做我 patio 呢 ，because of settling 啊，我 patio 真斜。slab leveling 真係硬 ，because 伊人按落嚟扛咧，伊泵一個 polyurethane which is very stable， 然後伊 raise 嚟 slab 起來。我知，我不看過佢哋本，伊成 inject 到啲地了，伊膨起來，你看是唔是 raise 起來？哈。stable 嚟啦，看著 serious 嚟 driveway， 是講會在條做 slab leveling，that one 是較便宜啦 ，because I cast 過。concrete 咧，嗬，對，是講我是感覺到是about time ，because 係咩事？我係 driveway 嚇，我係係時我講嘅是我 stoop 呢就，我係頭整出來，我係driveway 是伊already 伊起來，我係 driveway 斜同埋起來，要挪 crack line 啊。哦，你一邊一攰你成個 crack 安尼起啊，就了一個斜起啊嘢咧。特別是講冇 bit all the way 咧，嗬，你做 slab leveling，有面頂是 just 條 surface repair 呢。特別你 cast 真係貴咋，你 cast 線你啦嚇。對，我係16千，我從我係16千 ，from 我係 driveway， 我係 sidewalk， 從我係 stoop 16千。係。那是講你 driveway， 你那是下車咧 ，maybe 你就slab leveling 唔知會哦 ，because 伊人做過㗎了，even like 正 common 伊人看到咧是人嘅 driveway 加伊人嘅 foundation slab 啊，歪起啊，所以你嘅 driveway 舊係 stoop 啊，要 raise 起來，係 gap。
對。都伊人會做誒 ，because 佢哋 polyurethane 接起呢嚇，真係 inert 係真 stable 嘅，伊袂 decay， 伊袂就講伊袂啥個 flake 啊，是啊，伊只 inert，伊袂舊本啊，伊袂舊，伊袂 shrink。The only thing 伊人袂 guarantee 嘅是講 underneath 誒土點點 move settle 啊，上面嚇，啊是你嘅 root 你嘅根點點 move 單地咯。But that one cast concrete， 唔是想啦你嚇，所以我人 contract 不如加 sign， 所以我人要做，佢哋是大條，我真係唔講咧。唔係啊，我未做啊 ，because 我 research 只估了，你估人看嘅 option 只濟。你冇去每日你 slab leveling， 伊十刀個半幾個 concrete。特別我唔知啊 feel 到我安尼借你，我就搬起來是我都要做嘅咋，所以是講搬起來安尼借 expense 時候，所以我買做delete去，所以我出個機，所以我 feel 到講 OK 啦，我做起，但係我等緊嚟估差唔多20年個做。Then after 我做了後嚟 next project， 因為我拍算做嘅就是較大條嘅啦，就是我嘅 insulation， 你知我老厝啊。我想要叫 re-insulate 伊個頂面 attic 位啊，規下綁規個了伊個頂面嘅 insulation， 所以我是講我頂面綁好時了嘅時，我過來做我嘅 attic fan，because 我嘅當金係當金我嘅 insulation 是真薄了。Hi hello What's fan in Hokkien？ 水啊 ？What's fan in Hokkien？ 水。面是水啦，紅滑。Yeah！ 哇！紅線 ，You like 紅線 ？Do you like 紅線 ？Yeah！ Hey, what's this one? What's this one? Hello, what's this one? Go Ipoh. Can you say Ipoh? This is Ipoh. Tiger is called what in Hokkien? In Hokkien, 老what? 老河。老。喂。Ipoh. Can you say Ipoh? Can you say Ipoh, Anna? Can you call Ipoh? Can you say Ipoh? Ipoh made this one. Ipoh made this one. Why? 伊上個我弟弟爸爸 visit 我great nephew 嚇，伊唔知是要聽伊媽講嚇，伊要佢講福建話，伊會曉 reproduce 福建話聲就會多呐。哇 ！maybe 是伊聽伊媽講嘅事啊，伊會曉就我佢講，佢講一百倍，伊曉喎，講一百倍喎。笑咯咪，笑，點解笑未清你教嘅？你學佢唔係專，人哋要點樣講？嚇，冇愛講。歹勢。伊頭毛淺哦，伊 color 頭毛淺。頭毛淺色。咪可以看。啊！伊看你家己是。係啊，伊笑未清係。冇了 ，no more， 冇了。OK 啦，我這要小蛋啊！紅線 ，OK， 等我紅線講啦。紅線攞掉。哇！伊真個時候啊。嚇，嗰是準哦，紅線。OK。紅線，我記得小蛋啦，紅線講嘅就變成啦嚇，了看當然3蚊做啊時特別紅線，我咪特別去掃嘅紅線 ，vacuum 就 deep clean 嘅紅線啊，了edit 季節個都係聽哦，edit 季節唔是 edit 季節 edit 拜幾個數就設計啊，咁就俾你聽幾個數，今時各位聽講是聽這禮拜咧馬來西亞人是困覺了是全部人正美國嘅人，佢了是美國人哦，你講我阿三laksa啦，半鹹甜啦，แล้วก็有袂使講啦，加Juling啊，佢了是美國人，啲人當我 test 看，但係問佢啲人個主人個車掉個。看，人舉手起來是直接問講啊 ，Kelvin 個照地個 ，Kelvin 個困個，
I mean 個車個夠啦啊！別碰講係一群咧，特別是佢現喎。別碰佢現啊！啊，佢現喎。誒，哇！咁樣講嘅，咁樣出別碰加Kelvin 嘅，佢車掉個。感謝各位聽眾收聽，希望我禮拜都對嚟接到聽我哋講新嘅話題、古嘅話題。下禮拜再見，拜拜。個YouTube 下邊人頂住禮拜無看第episode 到這邊了，聽subscribe 了是第一集正聽到落音是通知你這邊一啲第一杯 T-shirt，感謝大家，下禮拜再見，拜拜。